봄이 되면 겨울잠에서 깨어나는 개구리로 변신해 볼 거예요. 개구리는 알에서 태어나요. 개구리의 알은 아주 작아서 엄마 개구리가 물 속의 수초에 붙여둬요. 개구리의 알에서는 올챙이가 태어나요. 동그란 머리에 기다란 꼬리를 가진 올챙이는 이리저리 물속을 헤엄쳐요. 그러다가 올챙이에서 튼튼한 뒷다리가 나오고 또 앞다리가 나오고 마지막에는 꼬리가 사라져요. 우리가 알고 있는 개구리로 변신해요. 개구리는 물 속에서도 헤엄을 잘 치지만 물 밖으로 나와 높이 뛰기도 아주 잘해요. 그건 바로 개구리의 발 덕분이에요. 개구리의 넓은 발은 특이하게 생겼어요. 발바닥이 있고 발가락이 있어요. 그런데 발가락 사이에 얇은 막이 있어요. 물갈퀴예요. 물갈퀴 덕분에 개구리는 물 속에서 헤엄도 잘 칠 수 있어요. 친구들, 개구리로 변신하기 위해서 짜잔! 개구리 발을 만들어 볼까요? 초록색 개구리 발을 만들어 주세요. 완성! 친구들, 개구리 발을 짜잔! 신었더니 높이 점프할 수 있을 것 같아요. 우리 친구들, 개구리로 변신해서 높이 점프해 볼까요? 이번에는 개구리처럼 업 수영도 해볼까요? 친구들, 오늘 개구리로 변신해봤는데 어땠나요? 재미있었나요? 다음 시간에는 더욱더 재미있는 놀이로 만나도록 해요.